హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ devikaroyal. ఏంటి మనిషి కనిపించకుండా బర్డ్స్ చూపిస్తుంది అనుకుంటున్నారా? ఏం లేదండి, రీసెంట్గా పిన్ని వాళ్ళు ఎక్కడికో వెళ్తుంటే బర్డ్స్ కనిపించాయంట. ఓకే, పిల్లలు గోల్ చేస్తున్నారు కదా అని ఒక పేర్ తేవడానికి వెళ్ళి 4 పేర్స్ అయితే తీసుకొచ్చారండి. తీసుకురావడం ఏమో కానీ వీటి గోల్ అయితే భరించలేకపోయారండి. ఉన్న 2 డేస్ మార్నింగ్ 6 o'clock స్టార్ట్ చేశాయంటే 10 వరకు కంటిన్యూగా అరుస్తూనే ఉంటాయండి. వన్స్ మనం అక్కడ కొత్తిమీర కట్ట పెట్టామంటే అయిపోయే వరకు ఒకదాని మీద ఒకటి పోటీగా చాలా బాగా తింటాయండి. చూడ్డానికైతే చాలా క్యూట్గా ఉంటుంది. ఎలాగో సమ్మర్ వచ్చింది కదండి, బర్డ్స్ అయితే ఫుడ్ కోసం వాటర్ కోసం చాలా ఇబ్బంది పడతాయి. వీలైతే మీ ఇంటి దగ్గర ఉన్న గోడ పైన బియ్యము వాటర్ పెట్టడానికి ట్రై చేయండి. వీటి గోల భరించలేక వాళ్ళు 2 డేస్కి వదిలేశారండి. ఎందుకు తెచ్చారో ఎందుకు వదిలేశారో నాకైతే అర్థం కావట్లేదు. మీకు అర్థమైతే మాత్రం కామెంట్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.